দেখো যদি একটা মানুষ যদি মানুষর লগে খারাপ ব্যবহার করে, এই মানুষর এবাদত বন্দেগীর কুনু মজা থাকে না। এক সাহাবিয়ে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিগাইছলা, কইছলা যে, "ইয়া রাসূলুল্লাহ, আমার দিল শক্ত অইগেছে।" তো কইছলা যে, "তুমি এতিমরে মায়া করো, মিসকিনরে খাওয়াও। খেলে বলে তুমার যে দিল নরম অইবো।" মানুষর দিল নরম অইলে, দয়া দিলর মাঝে ঢুকলে, ই দয়ায় আল্লাহর দয়ারে টানিয়া আনে। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক সাহেবজাদা হযরতে ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু, তানরে দুধ পান করাইবার লাগি মদিনা শরীফর বারা গ্রামো দিছইন। একদিন খবর আইছে, "ইয়া রাসূলুল্লাহ, আপনার বেটা সকরাতর অবস্থাত, গিয়া দেখইন ওফাত অইগেছে।" কুলো উঠাইয়া লইন আর চকুর পানি ফালাইন আর কইন, "إنا بفراقك يا إبراهيم لمحزونون." ও আমার বেটা ইব্রাহিম, তুমি আমারে ফালাই গেলায়, আমার দিলটা বড় জখমি। আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু আনহু কইন, "ইয়া রাসূলুল্লাহ, আপনে আপনার বেটার লাগি কান্দইন নি?" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "من لا يرحم لا يرحم।" যে দয়া করে না, তার উপরে আল্লাহ দয়া করে না। দয়া, ارحم ترحم, দয়া করো, আল্লাহর পক্ষ থেকে দয়া করো। অউ মানুষর দয়া যেটা, ইটাও আল্লাহর এক মেহেরবানি। মানষে, এক হাদিস শরীফো আছে না নি যে মহব্বতর সাথে এতিমর মাথাত আত বুলাইলে যে পরিমাণ চুল যে সংখ্যায় আতর তলে পড়বো, আল্লায় অউ পরিমাণ নেকি আপনার আমল নামাত লেখিয়া দিবা। ই মায়া দয়া মানুষর ভিতরে পয়দা অইতো করি সিলা রহমি দিছে। এক মুমিনর আরেক মুমিনর উপরে হক, এক এক হাদিসো এক এক সংখ্যা দিছইন, সারায় মিলাইলে দেখা যায় বহু হক আছে। আর জমাইয়া কইলিছইন, "وأن تحب لأخيك ما تحب لنفسك।" ই হাদিসটা ইমাম নাসাই রহমতুল্লাহ আলাইহি 4 লক্ষ হাদিস থাকি চাইরটা হাদিস বাছিয়া বার করলা। এর মাঝে একটা হাদিস অইলো, "وأن تحب لأخيك ما تحب لنفسك।" তুমার লাগি যেটা পছন্দ করো, তুমার ভাইর লাগি।